సో హాయ్ ఫ్రెండ్స్, డెమో చూశారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఈ వీడియోని ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్ వీడియో. న్యూ సాంగ్ ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తం ఫొటోస్ని కంప్లీట్గా ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు 1 బై 1 ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. వీడియోని చివరి దాకా చూడండి ఫ్రెండ్స్. స్కిప్ చేయకుండా చివరి దాకా చూడండి. ఎందుకంటే ఫొటోస్ ఎక్కువ ఉంటాయి. ఎఫెక్ట్ తక్కువ ఉంటాయి కానీ ఫొటోస్ ఎక్కువ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేయాలంటే టైం అవుతుంది. సో వీడియో కూడా లెంత్ అవ్వచ్చు. తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటుంది. దాన్ని మాత్రం యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో ఉంటుంది. ఆ ఫోటోని కూడా యాడ్ చేసుకోవాలి. సో ఇక్కడ 22 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో సెకండ్ ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేశారు కదా. సో ఇప్పుడు ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ సేమ్ ప్రాసెస్ పేస్ట్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేయాలి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. చివరి దాకా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తానికి కంప్లీట్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటోని వదిలేసేయాలి. చివరి వరకు ఇలా మొత్తం కంప్లీట్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. చాలా ఎక్కువ ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. మెల్లగా వన్ బై వన్ చివరి దాకా యాడ్ చేసుకోవాలి. ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్. మొత్తం ఫొటోస్ని కంప్లీట్గా యాడ్ చేసుకోండి ఇలాగే. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో కంప్లీట్గా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు 1 బై 1 ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోవాలి. 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంప్లీట్గా యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంప్లీట్గా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో సింపుల్గా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, అంతే. సో సింపుల్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తం కంప్లీట్ చేసుకోండి. సో చివరి వరకు సేమ్ ఉంటుంది. సో 1 బై 1 ఇలాగే మొత్తం కంప్లీట్ చేసుకోండి ఫ్రెండ్స్.
సో కొంచెం లాంగ్ ఫోటో ఉంటుంది, దాన్ని మాత్రమే యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసేయాలి. మళ్ళీ ఒక్కొక్క ఫోటో యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. కంప్లీట్‌గా చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఇలాగే మొత్తానికి లాస్ట్ 28 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.